วัสดีเจ้า ซื่อซิ่นถิ่นล้านนามาแล้ว มาแล้ว บ่าย 2 โมงเถิง 3 โมง คุณผู้ฟังเจ้า มาแล้วเนาะ จวนอู้จ๋าภาษากำเมืองล้านนาเจ้า 054-224-556 เน่อ 054-224-556 เจ้า อยู่ตี้ไหนก็ฟังได้ ฟังชัดทั่วไทย ฟังได้ทั่วโลกเจ้า ถ้ามีสัญญาณอินเทอร์เน็ตนะ แต่ว่าฟังตางคลื่นปกติฟังได้นะ คุณผู้ฟังอยู่ตี้ไหนตางใดบอก จ้วยกั๋นเช็คสัญญาณตวยเนาะ ฟังตางแป้ ฟังตางห้างฉัตร ฟังตางวังเหนือ ฟังตางตี้ไหนเนี่ย อยู่ไก๋มอกใด บอกตวยคุณผู้ฟังเจ้า อาจจะได้เช็คว่า โอ้ คลื่นเฮานี่ส่งไปเถิงคุณผู้ฟังเถิงตี้เลยนะ อี้นะ คุณผู้ฟังเจ้าเนาะ อยู่ตวยกั๋นขอหื้อมีความสุขเน่อ 054-224-556 เจ้า 054-224-556 เน่อ อ่ะ อยากฟังเพลงอะหยังตี้เป๋นบทเพลงตี้เป๋นบทเพลงกำเมืองได้เลย และก็ซื่อซิ่นถิ่นล้านนาเจิญจวน ฮัดเข็มขัดประหยัดพลังงานพลัสตวยเนาะ ใผฮักเบาๆ หน่อยข้างบ้านมีพ่องก่อ ตี้บ่กล้าบอกใผอี้นะ มันอยู่ในใจ๋นะ มันอยู่ในใจ๋นะอี้นะ ฮักเบาๆ หน่อยอี้นะ เออ มีพ่องก่อ อย่ามาฮักเมาสาวเฒ่าอี้ บ่มีพ่องก่า บ่มีใผแต่งเพลงนี้กำเตื้อเนาะ อ่ะ ส่งหื้อเลยเจ้า ฮักเมาบ่าวข้างบ้าน อี้บ่มีใผฮู้นะ มันอยู่ในใจ๋เนาะ คุณผู้ฟังเจ้า แฟนรายก๋านจากอมก๋อยเจ้า บอกว่าฟังจากแม่ตื่น อี้เนาะ แม่ตื่น แม่ตื่น บ่ใจ้แม่ตื่นลี้นะ อันนี้อมก๋อย จากอมก๋อยเลยเจ้า สัญญาณ เช็คสัญญาณไปตวย คุณผู้ฟัง ขอบคุณคุณบุญส่ง แฟนรายก๋านคุณบุญส่ง วงศ์เสงี่ยม จากอมก๋อย แม่ตื่น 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 ออกเสียงแม่ตื่น อีกหน่อยได้ ถ้าแม่ตื่นก็ไปลี้หั้นมาเนาะ แม่ตื่น อี้นะเจ้า ขอขี้เมาสามช่าตวยเน่อดีเจ ได้เลย แฟนรายก๋านจากอมก๋อยอุตส่าห์โทรมา ส่งหื้อเลยเจ้า ตบโวยแต่ ขี้เมาสามช่า ส่งหื้อเรียบร้อยจากคุณบุญส่ง วงศ์เสงี่ยม อี้เนาะ แม่นากา อมก๋อยนะ แฟนรายการจากอมก๋อย ดีใจ๋เต๊อะตี้แฟนรายการตางอมก๋อยเอิ้นมา แต่ถ้าจะมีไก๋กว่านี้มีก็เอิ้นมาหากั๋นกำนะ จะได้เช็คสัญญาณไปตวยว่าเครื่องส่งใหม่เฮาเนี่ยส่งไปเถิงคุณฟังตี้ไหน มาแล้วบ้านนาบง บ้านนาบง แม่ธาตุดอนไฟ บอกว่าแม่จันนะ อันนี้นี่คนเมือง 100% บอกว่าแม่จันนะ จื้อจัน จื้อพยางค์เดียว คนเมือง คนบ่าเก่า เปิ้นจะตั้งจื้อลูกหลานเนี่ย พยางค์เดียว ฮู้เลยว่าเป๋นคนเมืองนะ คนล้านนานะ พยางค์สองพยางค์ ตึกกะละก็เอาสองกำมาจนกั๋น จันคำ จันเป็ง จันหอม จันซี จันสวย จันชาย จันอะหยังว่าไปนะ บ่มีจันทรุปราคานะ จันทรุปราคานี่ก็เป๋นจื้อตางวิทยาศาสตร์ไป คุณผู้ฟังเจ้า เนาะ แม่จัน แม่จันบอกว่าอี่แม่เนี่ยเป๋น FC น้องแอ๋วนะ วันนี้โทรมา จะบอกว่าอี่แม่อยู่บ้านนาบง ดอนไฟ สัญญาณชัดเจน หมายถึงว่าฮับฟังเสียงอะชัดเจนนะ โทรฟัง 97 เนี่ย แล้วก็ฟังช่วงสื่อสินถิ่นล้านนาตี้อี่น้องอู้นี่ละ อี่น้องอย่ามาอู้ม่วนจ๋าหวาน เป๋นคนตี้ไหน น้องเป๋นคนสังกะเติน ขอบคุณจัดนักเจ้า อี่แม่นั่งแป๋งดอกกุหลาบหิน ป้าโธ่ ขนาดดอกกุหลาบหินนี่แม่ยังแป๋งได้อ้อ ก็เลยมีโอกาสได้ซักไซ้ถามสัมภาษณ์เปิ้น แม่จัน อี่แม่จันนี่แป๋งดอกกุหลาบหินนี่จะได้ เอาไปส่งเขาตี้บ้านสามขาหั้น ดู มีประวัติแถม บ้านนี้เป๋นบ้านตี้ชุมชนเข้มแข็งนะ บ้านสามขานี่นะ อี่แม่แป๋งนะ แป๋งเป๋นร้อยเป๋นร้อยนะ อี่น่ะ เออ กุหลาบหินเป๋นร้อย ก็เลยนึกภาพออกว่า อ๋อ ถ้าจะเป๋นจ้อ เป๋นจ้อ เป๋นจ้อ 10 จ้อ 100 จ้อ 100 จ้อ แล้วแต่ความมันของแต่ละคนลูก อี่น่ะ เป๋นจาใดเจ้า ก็คือว่าถ้าเฮาแป๋ง 100 จ้อ หรือว่า 100 มัดนี่เนาะ 100 จ้อเนี่ย เออ ดอกกุหลาบนะ แบกแป๋งเป๋น ก็คือดอก 100 ดอกเนี่ยเนาะ ได้ 22 บาทลูก อี่น่ะ โอ้ แล้วแต่ความขยันของคน ถ้ามา 5,000 จ้อ 5,000 ดอกกะเป๋นเงินเต้าอี้เต้าอี้ โอ้โห หยังมาหาเงิน หยังมาแกว่นเซาะหาเงิน บ่ต้องออกบ้านไปตี้ไหน นั่งฟังสื่อสินไปตวยนะเจ้า นั่งฟังรายการสื่อสินถิ่นล้านนา แอ๋วชุติการไปตวย เป๋นหมู่เป๋นเปื้อนแม่จันนะ แล้วก็เยียะ ก็แป๋งดอกกุหลาบหินไปส่งเปิ้นตวย เดือนนึ่งแม่ก็ได้นักอะละนะ หลายปันอยู่ โอ้ย แม่นี่ก็ตั้งฝีมือ งานฝีมือต้องอาศัยความประณีต แล้วก็ดอกกุหลาบหิน นึกภาพไปเต๊อะคุณผู้ฟังเจ้า ตี้เป๋นของแต๊เนี่ย ดอกกุหลาบหินเนี่ย มันน้อยดูเนาะ เออ กว่าจะได้ดอกนึ่ง กว่าจะได้ โอ้ แม่อย่ามามันแต๊ อ่ะ เป๋นก๋ำลังใจ๋หื้อเนาะ แม่บอกว่าขอฟังเพลงอันนั้นตวย อะหยังก็ เมียเจ้าสำอาง โอ้ หมออี่เมียจ้ะ ถ้าบ่สำอาง ถ้าบ่แต่งบ่ย่องนี่นะ โอ้ คนเปิ้นก็จะหนีละเฮาอะเนาะ ต้องฮักสวยฮักงาม เกิดเป๋นหญิงอี้เนาะ เกิดเป๋นแม่ญิงเนี่ย ต้องแต่งต้องย่องอี้เนาะ ไก่งามเพราะขน คนงามเพราะแต่ง แม่นก่อ แม่น้อม FC บ้านแม่กง พอแม่น้อมมาสาว 2,000 ปี๋นะ บ่าเดี่ยวนี้แม่สาวเหลือน้อย แม่ก็ยังงามเนาะ โอ้ เนี่ย คนเปิ้นว่าคนงามเริงนะ FC ตางบ้านแม่กงนี่นะ เมียเจ้าสำอางอี้เนาะ แม่จัน อันนี้คนเมืองแน่นอน เมียเจ้าสำอางนะน้องแอ๋ว เออ นี่ของใผฮะ ไอ้แก้วเริงเมืองกะ เมียเจ้าสำอางนี่ น้องแอ๋วก็บ่ค่อยได้เปิดเต้าใดนะ เนาะ ถ้าจะแม่นละของไอ้แก้วเริงเมืองเนี่ย เออ จะเปิดหื้อเลยเนาะ หื้อแม่จันฟังแล้วก็แฟนรายการกู้คนเลยเน่อ ดียว เยียะก๋านชอบหาเรื่องมาเคี้ยว กิ๋นเหล้าต้องเดียว เดือดเหมือนบ้านจะปีน อาหารประจ๋ำบ้าน มีก้าน้ำพริกอาแดง สุดดีสุดแรง บ่ได้ลาดกิ๋น เยียะก๋านเข้าบ้านมันได้ตึงเหนื่อยตึงอิด พอเมียเฮาสลิด เขาละเสริมสวย สลิดทำตั๋วเหมือนกับเด็กรวย เขาละเสริมสวย แต่งหน้าทาปาก เสื้อผ้ามาตึงบ่ซักบ่สี ผ้าห่มสลีเกยออกตาก ว่าอะหยังก็เถียง กำบ่ตกฟาก ว่าไปมาปาก เรื่องใผเรื่องมัน ว่าอะหยังเฮามีก้ากำแสบปากกำมาเจ็บปากหาวันเรื่องปากของเป็ด ไก่อย่ามาขัน เงินทองนี้เฮาบ่ได้หัน ว่าอะหยังบ่ฟังเสียงแผ่แล่แผ่แล่ 300 นาทีจะสะสม ปูนก็เอาแปดคน มันหัวเดียวเหียแตก เฮาซื้อกิ๋นเหล้า เมียเฮามาด่า มันซื้อแป้งทาหน้ากับเป๋น 500 บาท เฮาซื้อกิ๋นเหล้า เสี้ยง 20 บาทบ่ได้ เดือดเป๋นฟืนน้ำไฟแจ้งแจ้งจุ่มจุ่ม บ่เงินบ่มี ปากคบเหล็กคบถ่าน ได้กำสตางค์ เสียงอย่างน้ำตาลต้ม เมียอย่างอี้ ปากหวานก้นส้ม โขนงุยโค้งๆ เอาไปโงมลำคอ มันจะแฮงแล้วไปก็หายแล้ว คนอย่างมาก ลุกผุยเครื่องตั้ง ทำเสียงดัง ฟังอย่างรถติดวอ ใค่เอาปูนกับข้าวมีดไปก๋านคอ หลักน้องบนต่อ บนหอบนห้าง ถ้าเป๋นหม้อไก่ ข้าต้มใส่พริกดำ จดคนเดียวลำๆ กระดูกมันบ่หื้อคลาน ขอบคุณแฟนรายการเจ้า ตี้แนะนำบทเพลงนี้มาเนาะ แม่จั๋น แม่จั๋น แม่ทะดอนไฟเนาะ เอิ้นมานะ เมียเจ้าสำอาง บอกว่าแม่กับนั่งแป๋งดอกกุหลาบหินไปตวย แล้วก็ฟังน้องแอ๋วไปตวยนะ FC น้องนะ อีเนาะ อ่ะ สายนี้จากตี้ไหนตางใด สวัสดีเจ้า สวัสดีครับ เจ้า หนุ่มขับผ้าเมียบ้านไม้ เนาะ บ้าน ไม้ วังเงินแม่ทะ วังเงินแม่ทะเจ้า เอา ขอเพลงอันสุดท้ายตี้ป่าเหี่ยว สุดท้ายตี้ป่าเหี่ยว เจ้า ครับ ครับ ขอบคุณหลายๆ เด้อ เจ้า เจ้า โอ้ หนุ่มกำพร้าเมีย อีดูเป๋นแหวนแป๋งเนาะ แป๋งจื้อมาสะปะดอก เนี่ย คนเมียงบ่มีจื้อหนุ่มกำพร้าเมียอี้นะ เออ บ่มี บ่มี ถ้าแม่จั๋นนี่แม่นละคนเมียงนะ แล้วก็ยังป้อบุญทรงอีกก็แม่นละนะ แล้วตะกี้ป้อแอ๊ดนะ ป้อแอ๊ดเอิ้นมาจากลำปางหลวง บอกขอต๋ามหากุ้ยลาบกำ แสดงว่าอดลาบมาอย่างเด็ดเลยเนาะ แม่ตอนนี้ ใผได้กิ๋นซ่ากิ๋นลาบ มื้อเที่ยง สุกร์มื้อเที่ยงนี่พ่อง เอิ้นบอกกั๋นตวยเนาะ บางคนบอกว่าจะไปกิ๋นตี้ร้านนะ เพราะว่าน้ำมันแปง เฮาก็ต้องประหยัดพลังงาน ว่าละละละ ซื้อไว้ไปกาดตั้งแต่ปู๊นนะ เจ๊านะ แล้วก็ใส่ตู้เย็น แล้วก็แม่ตอนก็ซ่าเลยน้องแอ๋วอี้นะ แป๋งองค์กะลงควายนอนเรียบร้อยอี้นะ ขอฟังเพลงนี้ตวย ได้ค่ะ เดี๋ยวจะส่งหื้อกั๋นแล้วกั๋นเนาะ สูตรเนาะ แม้แต่หันก่อ มันเป๋นฮีตฮอยของเฮานะ คุณผู้ฟังเจ้า อะหยังตึงบ่เต้าคนเมียงเนาะ เปิ้นก็อย่ามาแกวนแป๋งแต่ องค์กะลงควายนอน อี้ดู เออ มีตี้ไหนกึ๊ดได้จะอี้พ่องเนาะ เหมือนคนเมียงเฮานี่นะ เนี่ย มันเป๋นอะหยังตี้เป๋นอัตลักษณ์ล้านนานะ ซอฟต์พาวเวอร์เลยนะ คุณผู้ฟังเจ้าเนาะ องค์กะลงควายนอน สูตรเด็ดนะ สูตรสำหรับคนเมืองเนาะ ลองมาแข่งกั๋นกิ๋น ลองแข่งกั๋นโอดลาบ โอดซ่าดู ก๊าน สวท แน่นอน คุณผู้ฟังเจ้า ข้าราชการคือพลังขับเคลื่อนประเทศ ภายใต้นโยบายรัฐบาลดิจิทัล พัฒนาบริการภาครัฐเพื่อประชาชน ให้รวดเร็ว เข้าถึงง่าย และเป็นธรรม ด้วยปณิธาน ซื่อสัตย์ต่อหน้าที่ ยึดมั่นความดี มีจิตมุ่งบริการ สืบสารงานเพื่อปวงประชา ทุกภารกิจ ยึดมั่นหลักธรรมาภิบาล 1 เมษายน วันข้าราชการพลเรือน ร่วมทำงานด้วยหัวใจ เพื่อประเทศไทยที่ก้าวหน้าและยั่งยืน ร่วมมือมาประหยัดกัน น้ำมัน ประหยัดไฟ ช่วยชาติช่วยไทยพลังงานพอเพียง ร่วมมือมาประหยัดกัน น้ำมันที่มีก็จะพอใช้ ช่วยกันเพื่อประหยัดไฟ ช่วยชาติช่วยไทยพลังงานพอเพียง ช่วยกันยามนี้น้องพี่จำให้มั่น ไม่ฟุ่มเฟือยโดยพลัน น้ำมันขึ้นราคา ชาติจะรุ่งเรืองไม่สิ้นเปลืองหนักหนา ไฟฟ้ามีค่าอย่าใช้เกินจำเป็น ร่วมมือมาประหยัดกัน น้ำมันที่มีก็จะพอใช้ ช่วยกันเพื่อประหยัดไฟ ช่วยชาติช่วยไทยพลังงานพอเพียง ร่วมมือมาประหยัดกัน น้ำมันที่มีก็จะพอใช้ ช่วยกันเพื่อประหยัดไฟ ช่วยชาติช่วยไทยพลังงานพอเพียง ช่วงรัดเข็มขัดประหยัดพลังงานพลัส ขอสูตร ขอสูตร ขอทริค ขอเทคนิคหน่อยอี้นะ ใผมีข้อคิดดีๆ หรือว่ามีก๋านปรับเปลี่ยนพฤติกรรมของตั๋วเก่าละ จ้วยกั๋นประหยัดพลังงาน ฮอมกั๋นคนละน้อย คนละน้อย หมายถึงว่าคนนั้นก็ประหยัด คนนี้ก็ประหยัด บ้านหั้นก็ประหยัดอี้นะ ดับไฟ ดับไฟบ่าเดี่ยวนี้ซุ่มมืดนะอี้เนาะ โอ้ ก็แม่วันปะโถ โอ้ บ่าย 2 บ่าย 3 จะอี้ ในช่วงตี้ฟังสื่อศิลป์เนี่ย ออกมาอยู่นอกบ้าน บางคนบอกบ่ได้เปิดไฟหยังสักอย่างนะ โว้ ก้าแดดมันก็ฮ้อนแยงแก่นต๋าขนาดนักแล้วน้องแอ๋วอี้นะ เออ สวัสดีเจ้า แม่น้อม แม่น้อมบอกยกนิ้วมาหื้อเลย คุณขวัญพิชัย ขอเพลงซอปี๋ใหม่เวียงครับ อี้นะ เออ แม่น้อมบอกว่าแม่จันทาบ้านแม่โก๋ง บอกแม่น้อมว่าแม่ฟังสองสาวทุกวัน บอกซอบเพลงฮักน้องแอ๋วเน่อ โอ้โห ขอบคุณเจ้า ขอบคุณเจ้า แล้วก็ อะหยังก็ คุณดาเพ็ญ อี้เนาะ คุณดาเพ็ญแม่นก่อ เนาะ สวัสดีเจ้าน้องแอ๋วคนงาม แม่ดาเพ็ญฟังอยู่ตี้แจ้ห่ม แม่ดาเพ็ญฟังอยู่ตี้แจ้ห่มเพเด้อ บ่ค่อยได้ฟังเต้าใด เปิ้นว่าอะหยังอะ ประวัติต้อง อ๋อ เปิ้นต้องไปทำงานอี้กา เดี๋ยวก่อนเน่อ ไปไหนละ คุณนวลศรีมณีรัตน์บอกสวัสดีต๋อนบ่ายฮ้อนๆ เจ้า ดีเจน้องแอ๋ว อี้ดู ฮับชมฮับฟังอยู่เน่อเจ้า ขอบคุณเจ้า เดี๋ยวก่อนเน่อ ตะกี้แม่ว่าจะใด ขอบคุณเจ้าคุณมะลิแก้วนะ พี่เจ๊กธนชชา คุณมนชนกอนันตวระ โชคดีมีความสุข คิดสิ่งใดได้สมใจ๋นึก แม่ออนเจ้า แล้วก็แม่อุศรีงามสว่างจิต แม่หนอมฟูปิง ใช้ชีวิตให้มีความสุขทุกวัน ลำปางมีดี ป้าแมวจ้า อี้นะ แล้วก็คุณสมคิดแสงทองสัญญาบัตรนะ โฟโต้แพด เออ โฟโต้แพดนะ ใค่นอ ใค่นอ ใค่ฮู้เนาะ โฟโต้แพดนี่นะ ขอบคุณชาตินักเจ้า ตี้อยู่ตวยกั๋น ขอบคุณแฟนรายก๋านตี้แชร์รายก๋านหื้อตวย ทั้งคุณสมบัติชัยชนะ และก็คุณมนชนกอนันตวระตวยนะเจ้า กดไลก์กดแชร์วนไป หื้อเจ้าหมู่เจ้าเปื้อนได้ติดต๋ามฮับฟังกั๋นได้เลยเน่อ ผ่านจ้องตางเพจของ สวท.ลำปาง กรมประชาสัมพันธ์เนี่ย บ่าย 2 โมงถึง 3 โมงนะเจ้า กับรายก๋านเนาะ ตะกี้แฟนรายก๋าน ตะกี้หันแวบๆ นะ จากสังกะเตินเลยนะ บอกว่าเมืองเถินฮ้อนขนาดเน่อ 40 องศาปู้นนะ อี้นะ โอ้ แป๋งใจ๋จุ่มๆ เย็นๆ เน่อ บ่ดีแป๋งใจ๋ฮ้อนตวยอากาศนะ นะ คุณผู้ฟังเจ้า เออ แต่ว่าดีว่าตังเถินนี่จะมีน้ำหื้อเล่นเนาะ แม่น้ำวังนี่นะ เปิ้นฮ้องอะหยังหอ ตั๊ดนั้นเนี่ยก็ลืมแบบมะ ลืมจื้อ ลืมจื้อ เปิ้นก็จะไปนั่งเอาตี๋นแจ้น้ำเย็น แม่น้ำวังหั้นนะ เออ เปิ้นฮ้องอะหยังหา ตั๊ดนั้น เข้าใจ๋ คนสังกะเตินจ้วยกำ เป๋นแหล่งแลนด์มาร์คตวยนะ หน้าฮ้อนนี่ไปแอ่วหั้น ปะโถ โถ โถ ได้วันค่ำเลย เย็นตวยนะ เย็นน้ำนะ คุณผู้ฟังเจ้า ก็หันลูกหลานไปเล่นอยู่นะ แต่ว่า แล้วก็กึ๊ดจื้อบ่ออกอยู่ก็ อ่ะ จวนกั๋นประหยัดพลังงานเจ้า ตางเดียวกั๋นไปตวยกั๋น ปิดแอร์ ถ้าบ่ได้ไปอยู่หั้นก็ปิดเนี่ยนะ ปรับอุณหภูมิ 26 27 นะ อยู่ได้ละเนาะ จะได้จ้วยประหยัดสตางค์ในกระเป๋าของเฮา แหมบ่ปอ ถ้าหากว่าบ่จ๋ำเป๋นต้องไปไหน ตะกี้ขอสูตรองค์กลงควายนอน อี้มันก็ คุณผู้ฟังบอกว่าอดลาบกำดู อี้เนาะ อดซ่ากำ อี้ดู สูตรองค์กลงควายนอน อี้น่ะ เพราะว่าซื้อไว้แต่เจ๊า เวลาละมาซ่าแม่ตอนนี้ น้องแอ๋วต้องเป๋นซ่าครัวนะ ลาบจิ๊นกับลาบหมูคั่วนะ คุณผู้ฟัง กิ๋นดิบบ่ได้เด้อ บ่ต๊าเตี้ยนะเจ้า บ่ต๊าเจ้า ต้องกิ๋นสุกนะเจ้า ในช่วงตี้มีอากาศฮ้อนๆ อี้เหมือนกั๋น ก็ต้องฮักษาสุขภาพในเรื่องของลำไส้อะหยังตวยนะ คุณผู้ฟัง ระบบตางเดินหาย นอกจากเฮาจะป้องกั๋นตั๋วเก่าจากฝุ่น PM 2.5 ตี้อาจจะเกิดกับระบบตางเดินหายใจ๋เนาะ โรคตี้เกิดนี่นะ แล้วก็แม้แต่ในเรื่องของระบบตางเดินอาหารก็ต้องระวัง กิ๋นฮ้อนจ๊อนก๋างหมั่นล้างมือนี่ใจ๊ได้ทุกฤดูกาลเลยนะ เนาะ ป้องกั๋นได้ห่างไกลโรคต่างๆ ได้โดย ได้ตวยนะ คุณผู้ฟังเจ้า จ้วยกั๋นประหยัดพลังงาน เช็คได้ จะไปเติมน้ำมันปั๊มไหน สวท.ลำปาง เพจของเฮาก็แปะลิงก์ไว้หื้อเรียบร้อยแล้วนะ ในพื้นตี้ภาคเหนือของเฮา ตรวจสอบสถานีบริการน้ำมันว่ามีน้ำมันตี้เฮาต้องก๋านเติมเนี่ย มีก่อ มีปั๊มไหนพ่องนะเจ้า มีลิงก์หื้อเรียบร้อยนะเจ้า อย่างลำปางเนี่ย ต๋อนนี้สถานะน้ำมันของเฮา มีปั๊มไหนตี้เข้าไปเติมได้พ่อง เฮาจะได้บ่ต้องเสียเวลาไปวนเซาะเติมน้ำมันเนาะ แต่ต๋อนนี้เปิ้นแจ้งปรับปรุงระบบอยู่เน่อ เพื่อเตรียมย้ายไปยังระบบใหม่ของกรมธุรกิจพลังงานเจ้า หลายคนบอก เอ้า ก็ยังบ่หันเข้าได้หอ เนี่ย น้องแอ๋วก็ก่ำลังเข้าหื้อหัน เปิ้นก็บอกแจ้งการปรับปรุงระบบเพื่อเตรียมย้ายไปยังระบบใหม่ของกรมธุรกิจพลังงาน รอกำเนาะ เปิ้นก่ำลังย้ายระบบอยู่เน่อ ในส่วนของจังหวัดลำปางนะ เจ้า แล้วก็ตี้อื่นก็เหมือนกั๋น เปิ้นย้ายระบบทุกอย่างเนาะ อดเอา เดี๋ยวเฮาก็เช็คได้ละ คุณผู้ฟังเจ้า ถ้าบ่ได้ไปไหนก็อยู่บ้านดึงๆ ถ้าบ่ได้ไปไหนอยู่บ้านดึงๆ บ่ต้องดิ้น บ่ต้องตวง ตะกี้ได้ฮับข้อความ อันนี้ก่อ เซลล์บรอดแคสต์ก่อ ตางโทรศัพท์มือถือ สมาร์ทโฟนของทุกคนเนี่ย ตาง ปภ. เปิ้นเตือนก้าฝุ่น PM 2.5 ตี้มีผลกระทบต่อสุขภาพ วันนี้ในช่วงบ่ายโมง 2 นาที 57 วินาทีนะเจ้า เนาะ ว่าในช่วงเที่ยงตี้ผ่านมา อำเภอเมืองลำปางมีก้าฝุ่น PM 2.5 ตี้เกินก้ามาตรฐานอยู่ตี้ 81.1 ไมโครกรัมต่อลูกบาศก์เมตร อำเภอแม่เมาะมีก้า 76.8 ไมโครกรัมต่อลูกบาศก์เมตร และคาดว่า 1-2 วันนี้อากาศยังบ่ดีขึ้น ควรสวมหน้ากากป้องกั๋นฝุ่น และงดกิจกรรมกลางแจ้ง หากมีอาการผิดปกติ หื้อไปปบหมอนะ แล้วก็มีข้อความว่า DDPM ก็คือ ปภ. ตี้เปิ้นแจ้งเตือนมาเนาะ ว่าเฮาควรปฏิบัติตั๋วจาใด ในช่วงตี้มีก้าฝุ่นเกินก้ามาตรฐาน มีผลกระทบต่อสุขภาพของเฮา ทุกคนก็จะได้ อะหยังก่อ ฮับข้อความเนาะ ฮับข้อความนะเจ้า ในช่วงประมาณ เนี่ยละ เวลานี้เลย บ่ต้องประมาณนะ เวลาแน่นอนอยู่แล้ว 13 นาฬิกา 2 นาที 57 วินาที ตี้เปิ้นแจ้งว่าช่วงเที่ยงเนี่ย ลำปางของเฮามีก้าฝุ่นเกินก้ามาตรฐานอยู่เต้าอี้เต้าอี้เนาะ อันนี้ก็เป๋นก๋านแจ้งเตือนระบบผ่านมือถือ ตี้เฮาฮ้องว่าเซลล์บรอดแคสต์นะเจ้า บ่อยากจะหื้อใผต้องเจอกับปัญหาหมอกควันไฟป่าเนาะ วันนี้ผ่อไปตางใดก็เปิงมันเกินก้ามาตรฐานเจ้า ผ่อไปตางใดหันเป๋นควันสีเทาเลย โดยเฉพาะผ่อไปตางดอยพระบาทเนาะ เพราะบ้านเฮาใก้ตางนี้เอี้ย คุณผู้ฟังเจ้า โดยเฉพาะ สวท.ลำปางมาทำงาน โอ้ หันเป๋นควันสีเทา ก็บ่อยากหันจะเอี้ย อยากหันท้องฟ้าใสๆ หื้อกู้คนได้มีลมหายใจ๋ตี้สะอาดสะอาด ปอดสะอาดสะอาด สูดอากาศสะอาดเข้าในปอด เข้าในฮูดังเฮาเอี้ยนะ เนาะ เป๋นจาอั้นนะ ต้องจ้วยกั๋นเนาะปี้น้องเนาะ ห้ามเผานะ ห้ามเผาทุกอย่างนะเจ้า เผา บ่ ทุกกรณีอะ เผาบ่ได้นะเจ้า เพราะว่าเฮาประกาศไปแล้ว ในส่วนของจังหวัดลำปาง เฮาต้องจ้วยกั๋นเนาะปี้น้องเนาะ 13 อำเภอเนี่ย ถ้าเฮาบ่เผาเหียอย่าง ไฟมันจะเกิดขึ้นได้จาใด มันก็ อ่ะ โดยเฉพาะคนตี้เข้าไปหาของป่าเป๋นสายโต้ษตั๋วเก่าเอี้ย มันก็บ่ใจ้นะเนาะ บางทีคนไปหาของป่าไปสิเต๊งมดแดงบ่ได้ บ่ได้ไปจุดไฟเผาดูอี้นะ ก็เลยต้องมีก๋านเซ็นเข้าออกป่า โดยเฉพาะป่าสงวน ป่าอนุรักษ์เนี่ยเนาะ ก็ต้องปฏิบัติต๋ามเจ้าหน้าตี้ตี้เปิ้นแนะนำเน่อ คุณผู้ฟังเจ้า บ่ใจ้ว่าเข้าไปหาของป่าบ่ได้นะ สิเต๊งมดแดงบางคนก็ไปสิได้ ก็ไปลงทะเบียนต๋ามนั้นหยา เพราะว่าอาวุธเฮาหยังก็บ่มีหยังสักอย่าง เฮาก็มีน้ำคุหยา ไม้ซาวยาวๆ หยา มีแป้งมัน ตี้จะไปสิเต๊งมดแดงเต้าอั้นน่ะ อันนี้คืออุปกรณ์ของคนไปเซาะสิเต๊งมดแดงนะ ตี้ขายหื้อเฮากิโล 300 500 มันก็ อ่ะ สู้ๆ เจ้า ปฏิบัติต๋ามกำแนะนำของเจ้าหน้าตี้ จ้วยกั๋น หยุดกู้อย่างตี้ตั๋วเฮา ห้ามเผาเด็ดขาดเน่อ คุณผู้ฟังเจ้า แล้วก็ตางเดียวกั๋น ก็ไปตวยกั๋นเนาะ ประหยัดสตางค์ในกระเป๋า ประหยัดพลังงานเจื้อเพลิงเนาะ ทุกอย่าง ปิดไฟดวงตี้บ่จ๋ำเป๋นนะ แล้วก็อะหยังแหม ปรับอุณหภูมิแอร์อยู่ตี้ 26 27 คนทำงาน น้องแอ๋มบ่ได้ใส่สูทนะ ใส่แต่เสื้อกั๊กนะ ถึงแม้ในห้องนี้จะหนาวมวกใดนะเจ้า เนี่ย มาตรการประหยัดพลังงาน ใส่แต่เสื้อกั๊กอีกอะ ก็อุ่นได้นะ อุณหภูมิปรับได้เนาะ ถ้าใส่สูทนี่ก็ตึงอุ่นแต๊ แต่เป๋นไปต๋ามนโยบายบ่ใส่สูทเจ้า ใส่เสื้อกั๊กก็ปอละ สื่อศิลป์ถิ่นล้านนา อู้ม่วนจ๋าหวาน คนเมียงแม่นก่อ แม่น เมียง 100% เจ้า บ่าย 2 โมงจะอี้ ตะกี้ใค่ขอเพลงอะหยังมาก็ ต๋ำฮากุ้ยลาบเนาะ ปะ ส่งหื้อเลยเจ้า มาบ้านลูกเขยโชคดีจังเลย ปะชัยจินยา ลูกเขยใจ๋ดำ บ่ฮ้องสักกำ นั่งกิ๋นมาบมาบ ปะชัยกิ๋นลาบ ให้กิ๋นสักกำ บ่ฮ้องสักกำ เอ้า ผัวอีน้อย กิ๋นข้าวกับหยังป้อ กิ๋นลาบอีน้อยป้อ เมียเฮาน่ะก็ซื้อจิ๊นมาลาบเม็ดเดียว ป้อบ่ได้ถามว่าลาบนักลาบน้อยเนี่ย ป้อถามว่ากิ๋นข้าวกับหยัง ป้อลอกิ๋นละ เออ บ่ได้กิ๋นเตื้อ กิ๋นแล้วกา บ่กิ๋นเตื้อนะ โอ๊ย บ่ใจ้อะ บ่ใจ้อะ ขวายป่านนี้แล้วบ่กิ๋นข้าวเตื้อนี่บ่ใจ้ละ มันจะเจ๊าจะขวายก็มันบ่ได้กิ๋นเตื้อ บ่เกรงใจ๋ก็กิ๋นละ เหลือนิดหน้อย เฮาอิ่มละ เอ้า อันเก๋งอกเก๋งใจ๋นะ ป้อบ่เก๋งแล้ว มาบ้านลูกบ้านเต้าเก๋งมันทำไมเนาะ นี่ ถ้วยเลี่ยมแรกนี่ อ๋อ ต้องเนาะ อันน่ะจ้ะ อันเสียทีมันมีน้อยไปหน่อยนะ อุ้ย กำเดียวเหียแต๊หมดเลยละแต๊ อันเนี้ย ถ้วยน้อย อันถ้วยใบเนี่ย ซื้อมาเมื่อใดละเนี่ย เนี่ย ซื้อพร้อมถ้วยยำลาบใบนี้กับป้อ วันหลังเฮาไปกิ๋นข้าวใหม่ป้อวังเน่อป้อ เอ้า เจิญได้เลย แต่จะไปลืมเอาอะหยังติดไม้ติดมือไปตวยพ่องเน่อ โอเค มอกสาวันแดงไปกิ๋นข้าวแลงตี้บ้านอี่ป้อ หันเปิ้นตะกี้มีเกี๊ยวหัวดี คะน้ากับยอ จะกิ๋นตวยอี่ป้อ ลำแต๊นอ ลำลูกบัวใน ฮะ อี่น้อย ขอไปเก็บผักไผ่หอมด่วน ผักกับลาบหื้อป้อสักหน่อยลออีก ไปเก็บตังในแถม อี่ป้อ ยอดมันปอหินน่ะ อี่ป้อกิ๋นลาบเจื้อเกินน่ะ โอ้ บ่ต้องไปเก็บแล้วป้อ เฮาเตรียมมาพร้อมแล้ว อ่ะ บ่าแชมป์นี่มันหูดังดีง่าวแต๊ มาเพ่ป้อ เฮาจะเป๋นคนลาบหื้อ ป้อจะปวดแขน มา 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 อ่ะ มีไหนป้อบอกว่าเอาอะหยังติดไม้ติดมือมาพ่องเน่ออะ ก็นี่ลอ ผักกับลาบเฮาเกียมมาพร้อมเนี่ย อ้อ อี่ป้อ เอาไปล้างหื้อสะอาดสะอาดหมดๆ เน่อ บ่าแชมป์ บ่าลูกเขยเนาะ ยังมาใจ๊ป้อเมียอยู่แต๊ ฟังก่อนป้อจ๋า ผมมีต๋ามหาวิธีกุยลาบ ถ้าบ่เข้าใจ๋จะอธิบายหื้อได้รับทราบ วิธีกุยลาบ คือป้อได้ทราบต้องมีลวดลาย มา แม่มัน มากิ๋นข้าวเว้ย เออ ใจ๋เย็นๆ ก่ะป้อมัน ใจ๋เย็นๆ ก่ะ กิ๋นหลายถ้วยอะก่ะ โอ้ อยู่อะเนาะ เฮือนตึงหลังได้มีจ๊อนกั๋นเดียวเองก่ะป้อ เออ มีใบเดียวเอะ ใผบ่เอาจ๊อนมาก็บ่ต้องหีบอะก่ะ กิ๋นลาบใผว่าใจ๊จ๊อนสักเตื้อ เปิ้นก็เอาข้าวนึ่งแป๋งโอ่งข้าวโล่งกุยเอาอย่างอี้ก่ะเนี่ย ป้อฮู้จักต๋ามหากุยลาบก่อ อันนี้ต๋ามหากุยลาบแม่รสต่างเฟืองเน่อนี่นะ เนี่ย เหรอ ขนาดกิ๋นข้าวมีต๋ามหาเป๋นแม่เป๋นแม่แต๊บ่าแต๊ มีก่ะป้อ อันนี้แม่ฮักหน้าวอก อ้อ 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 เนี่ย อันบอก แล้วก็มีแม่มีต๋ามหาอะหยังแถมลูกใจ๊ของป้อ อันนี้ต๋ามหากุยลาบแม่โอ่งโม่งควายนอน แล้วมันมีแม่อะหยังแถมปวยน้อย ฮะ มีก่ะป้อ อันนี้แม่ละกอนไปเมืองแป้ แว่ไปแว่มา กดไปกดมา แว่แล้วก็แว่มาแว่เมืองแป้ อ๋อ อ๋อ อย่างอั้นบ่ อันอี่ป้อก็มีแถมแม่ลูกปวยอี่น้อย ป้อมีแม่หยังแถม โอ้ แม่หิ่งห้อยแผ่เต็มต๋าเนี่ยกะบ่า มึงฮู้จักมักป้อเมียมึงแล้วกา นี่ละอัตลักษณ์ นี่ละอัตลักษณ์ของเฮานะเจ้า เนาะ เรื่องของสูตรก๋านกิ๋นเนาะ เป๋นศิลปะเลยนะ แม่หิ่งห้อย ดู โอ้โห ป้อนี่อย่ามาดุ อย่ามาสวก แต่ถ้าอยากขังลูกสาวเนาะ เออ อ่ะ บ่ว่ากั๋นเจ้า สื่อศิลป์ถิ่นล้านนา อู้จ๋าภาษากำเมืองล้านนาเจ้า จวนคุณผู้ฟังเนาะ ได้ติดต๋ามฮับฟัง แล้วก็จวนอู้กำเมืองตวย ใผมีสูตรเด็ด ใผมีอะหยังก็เอิ้นบอกกั๋นตวยเน่อ อยู่ตี้ไหนกั๋นพ่อง อยู่ตังใดนะ เอิ้นบอกตวย ฮับฟังอยู่ตังใด เยียะหยังกั๋นอยู่ฮ้อนก็อี้นะ เอิ้นบอกกั๋นตวยเน่อ แล้วก็หลายคนนี่นะ บอกว่า โอ้ เป๋นช่วงพักกิ๋นข้าวตอนพอดีเน่อน้องแอ๋วอี้นะ ฟังสื่อศิลป์กิ๋นข้าวไปตวย ปะโธ่ ปอจะสมัครเนี่ย นึกว่ากิ๋นข้าวข้องลึ่ง หมายถึงว่าข้องคอฮู้ อ่ะ มีข่าวฝากประชาสัมพันธ์นะจ๊ะ อ๋อ คุณพงษ์ศักดิ์ เถินบุรินทร์ คุณพงษ์ศักดิ์เจ้ยละ เออ มันนะ เถินปากนึกบ่ออกว่าจื้ออะหยังนะ ตี้เปิ้นไปนั่งเอาเท้าอี้นะ คนเมืองเปิ้นฮ้อง เดี๋ยวจะว่าบ่สุภาพ แต่เป๋นกำเมืองเนาะ นะ แจ้น้ำเนี่ยอยู่ได้วันค่ำ เออ เถินปาก เถินปากเจ้า คนลำปางหรือคนตี้อื่นก็ไปเน่อ ลูกหลานตี้มาจากต่างจังหวัดนะ ช่วงปี๋ใหม่นี่ปะโธ่เต็มเลย ตี้เถินปากนี่นะ โอ้ บ่ได้แจ้ได้กล้าโฆษณาหยัง แต่ฮู้ว่าแลนด์มาร์คตี้นี่มี หื้อได้เล่นน้ำสงกรานต์กั๋นเนาะ ปี๋ใหม่เมืองนี่ก็มาแอ่วตี้ลำปางกั๋นแล้วกั๋น 8 ถึง 14 เลยนะ งานสลุงหลวงก๋องใหญ่ปี๋ใหม่เมืองนครลำปางเฮาเนี่ย บ่ต้องไปแอ่วไหน แอ่วลำปาง แต่ถ้าอยากจะหื้ออู้แกว่นแล้วก็เขียนแกว่น ภาษาล้านนาของเฮาก็มีหื้อได้เฮียนฮู้ได้ฝึกกั๋นนะ เนี่ยคือเสน่ห์ซอฟต์พาวเวอร์ของเฮาเลยละ คุณผู้ฟังเจ้า เพราะหยัง นอกเหนือเฮาจะเป๋นคนเมืองแล้ว เฮาอู้กำเมืองตี้มีเสียงวรรณยุกต์ตี้คนภาคอื่นเนี่ยจะมีเสียงนึ่งตี้อู้บ่ค่อยเหมือนคนเมืองนะ เนาะ เออ จะมีอันนึ่งนะ เดี๋ยวจะอู้หื้อฟังทีละหน่อย แต่ต๋อนเนี้ยตางมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดฮับสมัครเข้าศึกษาหลักสูตรประกาศนียบัตรภาษาล้านนา เป๋นหลักสูตร ปลน เนาะ ประกาศนียบัตรเจ้า จบมาก็ได้ฮับประกาศนียบัตรรุ่นตี้ 7 ละนะ ต๋อนนี้ฮับสมัครรุ่นตี้ 7 ฮับสมัครตั้งแต่บัดเดี๋ยวนี้เป๋นต้นไป แล้วก็จะเปิดเฮียนในเดือนมิถุนายนนะเจ้า 2569 แล้วเป๋นหลักสูตรตี้ถือว่าประหยัดพลังงานนะ อย่างใด ก็คือเปิ้นเฮียนออนไลน์เจ้า เฮียนวันเสาร์ วันอาทิตย์ วันจันทร์เนาะ เสาร์ อาทิตย์ จันทร์ ในช่วงทุ่มเป๋นต้นไปจ๋นเถิง 3 ทุ่มเกิ่ง ผ่านระบบออนไลน์ก็คือ Zoom Meeting นะเจ้า ถ้าหากว่าสนใจ๋มี QR Code หื้อได้สแกนนะเจ้า เป๋นไลน์กลุ่มของหลักสูตร ปลน 7 นี่ละ ศึกษาข้อมูลได้ สอบถามข้อมูลได้กับผู้ตี้ดูแลหลักสูตรอยู่ ก็คือพระอธิการพิษณุพล สุวรรณรูโป นะเจ้า หมายเลขก็ต๋ามนั้นเลยนะ คุณผู้ฟังเนาะ ตั๋วน้อยหน่อยนึ่ง ขนาดน้องแอ๋วนี่ก็คือจะต้องแบบว่าขยายเอามันก่อ 085 653 9567 คุณผู้ฟังเจ้า ปรึกษาพระอาจารย์ได้เนาะ ว่าจะต้องส่งใบสมัครตางไหน จะได้สแกนเข้าไปในหั้นนะเจ้า เปิ้นก็จะมีส่งรายละเอียดหื้อเนาะ ว่าต้องใจ๊อะหยังพ่องในก๋านสมัครนะเจ้า บ่มีหยังเลย อันดับแรกใจ๋มาก่อน ใจ๊ใจ๋มาก่อน เอกสารก็มีสำเนาทะเบียนบ้าน สำเนาบัตรประชาชน สำเนาวุฒิก๋านศึกษาของเฮาเนาะ แล้วก็มีรูปถ่ายพร้อมแบบฟอร์มใบสมัครเนาะ ปิ้นก็จะมีแบบฟอร์มหื้อกรอกนะเจ้า แล้วก็สอบถามข้อมูลกับพระอาจารย์ได้เลยเนาะ พระอาจารย์พิษณุพล สุวรรณรูโป นะเจ้า 085-653-9567 เน่อ สนใจ๋สำหรับตั๋วเมือง หรือว่าอักขระนะ ล้านนา เฮียนได้ และมีแหมหลักสูตรนึ่งตี้เป๋นหลักสูตรเฮียนฟรี เป๋นหลักสูตรไตรมาสเนาะ เป๋นหลักสูตรไตรมาสนะ เฮียนได้วุฒิบัตร แต่อันเนี้ยเฮียนสองภาคก๋านเฮียนเนาะ ก็คือสองเทอมอะ อู้ง่ายๆ คนเมืองว่าสองเทอมนะ ก็จะมีก้าเล่าเรียน ซึ่งก็บ่แปงเลย เทอมละ 1,250 บาท ถ้าจ๋ำบ่ผิดนะ ถ้าผิดต้องสูมาตวย ประมาณเนี้ย คุณผู้ฟังเจ้า ก้าเล่าเรียนเนาะ เป๋นไปต๋ามระเบียบของตาง เปิ้นฮ้องอะหยัง มหาวิทยาลัยตี้เปิ้นก๋ำหนดไว้เนาะ ว่าจะต้องมีก้าหลักสูตรอะหยังเนี่ย จริงๆ แล้วเปิ้นบ่อยากเก็บอะหยังสักอย่างอะ แต่เป๋นไปต๋ามนั้นเนาะ ต๋ามตี้เปิ้น มหาลัยเปิ้นได้ก๋ำหนดเอาไว้นะเจ้า ถือว่าถูกขนาดเลย สนใจ๋ก็สมัครได้ สอบถามรายละเอียดได้เลยเด้อ กับพระอาจารย์โดยตรงเลยเจ้า จะมีข้อแนะนำดีๆ พอเข้าไปในไลน์กลุ่มก็จะมีในกลุ่มของรุ่นปี้เนาะ หื้อกำแนะนำในก๋านเฮียน เอาใจ๋มาก่อนเลย บ่ต้องกั๋วว่าจะเฮียนบ่ได้ โอ้ รับรอง เฮียนได้กู้คนนะ เฮียนได้กู้คน อันนี้การันตีโดยแอ๋ว ชุติการ เหล่าชัย เพราะจบมาแล้ว จบมาแล้วเนาะ เฮียนมาแล้ว จบมาได้จาใดบ่ฮู้นะ ด้วยความบ่ฮู้เนี่ย แล้วก็จบมาแล้วตวยเนาะ บ่ฮู้เรื่องสักอย่าง ตั๋วเมืองก็บ่ฮู้ แต่เฮียนจบแล้ว รุ่นไหน รุ่นตี้ 3 เจ้า เป๋นรุ่นปี้นะ ปรึกษาได้ ถ้าใผสนใจ๋ ต๋อนนี้เป๋นรุ่นตี้ 7 ละ แต่แอ๋ว ชุติการ รุ่นตี้ 3 ตี้แต๊จะเฮียนแต่รุ่น 2 แต่ตกลงปลงใจ๋อี้นะ สมัครเฮียนเนี่ยเป๋นรุ่นตี้ 3 นะเจ้า เออ เจ้า ก็สามารถหื้อกำแนะนำได้ ถ้าเป๋นตั๋วเมืองนะ อย่างอื่นนี่บ่ฮับปรึกษาเด้อ ถ้าเป๋นตั๋วเมืองอักขระ สนใจ๋อี้นะ ถามได้ สอบถามตี้แอ๋ว ชุติการ เหล่าชัยได้เจ้า หลังไมค์ถามได้เน่อ ก็ฝากไว้ตวยสำหรับผู้ตี้สนใจ๋เจ้า ขอบคุณเจ้าคุณพงษ์ศักดิ์ เถินบุรินทร์ ตี้บอกนะ เถินปาก เถินปากอี้นะ บ่าเดี่ยวนี้สังกะเตินฮับสัญญาณชัดเจนแล้วเน่อ 97.0 นี่นะ 97 สวท ลำปางเจ้า เพราะว่าเฮาได้เครื่องส่งใหม่ วันนั้นเปิดไปเถิงบ้านปั๊วของบ้านดีเจจิ๊บเลยนะ เสียงชัดเจน จะมีตังต้าผาเนาะ ตี้มีคลื่นวิทยุชุมชนอยู่หั้นคลื่นนึ่ง อี้เนาะ ก็จะมีเสียงแทรกเข้ามา แต่พอไปเถิงบ้านไปปุ๊บก็ยังฮับ สวท ลำปางเฮาได้อยู่ FM 97 โอ้ ตังบ้านเหล่าไปตังปุ้นนี่ โอ้ แม่ถอดไปตัง เออ เป๋นฮ้องอะหยัง ปากกองไปตังนั้น เออ น้ำบ้านไฮ่ได้อยู่นะเจ้าเนาะ เช็คสัญญาณ ถ้าเกิดว่าสังกะเตินฟังอยู่ก็เอิ้นมาบอกกั๋น ฟังออนไลน์ก็ได้ ฟังตางคลื่นปกติก็ได้ FM 97 เมกะเฮิรตซ์เนาะ วันนี้อู้ไปอู้มาเวลาหมดเวลาเสี้ยงแหมมา คุณผู้ฟังเจ้า เออ เดี๋ยวจะมาปะกั๋นแหมรอบนึ่ง ในช่วง 4 โมงแลงเจ้า วันนี้ สวท ลำปางของเฮาเป๋นเจ้าภาพอู้ข่าวจาวเหนือเนาะ อู้ข่าวจาวเหนือเจ้า ในช่วง 4 โมงแลงเน่อ ตะกี้ สุดท้ายตี้ป่าเฮี้ยว ถ้าจะบ่ตันได้เปิดอะเนาะ เพราะวันนี้ไลฟ์สดนะ จะเปิดเพลงอื่นหื้อแตนกั๋นแล้วกั๋นเนาะ โจคดีมีความสุขกู้คนนะ วันพูกปิ๊กมาฮับฟังกั๋นแหมใหม่เนาะ คุณผู้ฟังเจ้า ใผกึ๊ดหวังสิ่งใด ขอหื้อได้ ขอหื้อได้ ขอหื้อปัง ขอหื้อเฮง ขอหื้อรวยกู้คนเน่อ สวัสดีเจ้า